ދަރިވަރުން އައުމަށް ހަމަޖެހިފަވާ ގަޑީގެ 5 މިނިޓު ކުރިން ސްކޫލްގެ ގޭޓު ހުޅުވޭނެ. އެހިސާބުން ދަރިވަރުންނަށް ހަމަ އެ އަންނަ ކޮންމެ ކުއްޖަކަށް ވެސް ހަމަ ސްކޫލަށް ވަނުމުގެ ފުރުސަތު ލިބޭނެ. ސްކޫލަށް ވަދެގެން އަންނަ ގޮތަށް ހުރިހާ ކުދިން ވެސް ދާނީ ހޯލަށް. ހޯލުގަ ހުންނާނެ 3 ފީޓް ދުރުމިނުގަ މާކް ޖަހާފަ. އެތާ ތިބެގެން ދަރިވަރުންގެ ހުން ބެލުމުގެ އިންތިޒާމް ހަމަޖެހިފަ ވާނެ. ސްކޫލްގެ ހެލްތް އޮފިޝަލުންނާ އަދިވެސް އެކަމަށް ކަނޑައެޅިފަވާ މުވައްޒަފުން އެކަން ކުރަމުން ގެންދާނެ. ކޮންމެ ކުއްޖަކުވެސް އެކުއްޖެއްގެ ހުން ބަލާ ނިމުމުން ދެން ދާނީ އަތް ދޮވުމުގެ އިންތިޒާމް ހަމަޖައްސާފަ އޮންނަ މޭޒަށް. ދެން ކޮންމެ ކުއްޖަކުވެސް ދާނީ އެކުދިންގެ ކްލާހަށް. އެކުއްޖަކަށް ކަނޑައެޅިފަ އޮންނަ ސިޑިއަކުން އެކުއްޖަކު ކްލާހަށް ދާނީ. ކްލާހަށް ދާއިރުގަ ކޮންމެ ކްލާހެއްގަ ވެސް ފުރަތަމަ ގަޑީގަ ހުންނަވާ ޓީޗަރު ކްލާހުގަ ހުންނަވާނެ. ކޮންމެ ކުއްޖަކަށް ވެސް އެކުއްޖަކަށް ކަނޑައެޅިފަ ހުންނަ މޭޒަކާ ގޮނޑިއަކާ ކްލާހުގަ ހުންނާނެ. ނަންވެސް ޖަހާފަ ހުންނާނެ. ފުރަތަމަ ގަޑި ފެށުމަށް ހަމަޖެހިފަ އޮންނަ ވަގުތުކޮ އެ ދުވަހެއްގެ ކްލާސް ފެށޭނެ. ދުވަހުގެ މަސައްކަތްތައް ނިމި ގެއަށްދާ ގަޑި ޖެހުމުން އެންމެ ފަހު ގަޑީގަ ހުންނަވާ ޓީޗަރު ކުދިން ގޮވައިގެން ހަމަ 3 ފީޓް ޑިސްޓެންސްގަ ރީތިކޮށް ލައިން ހަދައިގެން ކުދިން ގޮވައިގެން ތިރިއަށް އަންނާނެ. ތިރިއަށް އަންނައިރު ކުދިން ގެއަށް ދިޔުމާ އެ ދޭތެރޭގަ ކުދިން މަޑުކޮށްގެން ތިބޭ ޖާގަތައް ވެސް ހުންނާނެ ސްކޫލްގަ މާކް ކުރެވިފަ. އެ ޖާގަތަކުގަ ހަމަ ހުރިހާ ކުދިން ވެސް މަޑުކޮށްގެން ތިބޭނީ ބެލެނިވެރިން އަންނަންދެކަށް. ދެން ބެލެނިވެރިން އައިމަ ކޮންމެ ކުއްޖަކުވެސް އެ ކުއްޖެއްގެ ބެލެނިވެރިޔަކާ އެކު ގެއަށް ދިޔުމުގެ އިންތިޒާމް ހަމަޖެހިފަ ވާނެ.